ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރާއްޖޭގެ ހައިކޯޓު ޝަރީއަތު، މި ޝަރީއަތު މަޖިލީހަކީ މި ކޯޓު ނަންބަރު 2021/HC-52 ނަންބަރު ގަޒިއްޔާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތު މަޖިލީހެއް. މައްސަލާގެ އިސްތިއުނާފު ކުރެވިފަ މިވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 2197/CV-C/2019 ނަންބަރު ގަޒިއްޔާ. މައްސަލަ އިސްތިއުނާފު ކުރައްވާފަ ވަނީ އަޙްމަދު ޝިހާމް، ދޫރެސް ތާވީލުފުށި. އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ދައުލަތް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. މި ޝަރީއަތު މަޖިލިސް ކުރިއަށް މި ގެންދެވެނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް، އޮންލައިންކޮށް. މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ ބެންޗުގެ ރިޔާސަތު ބަލަހައްޓަނީ އަޅުގަނޑު ޝުއައިބު ހުސެން ޒަކަރިއްޔާ. އަޅުގަނޑާ އެކީގަ މައްސަލަ ބެލުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ އިސް ފަނޑިޔާރު ހާތިފް ހިލްމީ އަދި ފަނޑިޔާރު ހަސަން ޝަފީޢު. އަޅުގަނޑު ތިން ފަނޑިޔާރު ވެސް މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. ރެކޯޑަށްޓަކާ މި ޝަރީއަތު މަޖިލީހުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ބައިވެރިވެވަޑައިގަންނަވާ ހައިސިއްޔަތާ ތިއްބެވި ތަނާ އެކީގަ ކުރު ތަޢާރަފެއް ދެއްވުން އެދެން. އެންމެ ފުރަތަމަ އިސްތިއުނާފު ކުރެއްވި ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އަޙްމަދު ނާޒިމް އަބްދުއްސައްތާރު. އަޅުގަނޑު ތަމްސީލް ކުރަނީ ޝިޔާމް، އަޙްމަދު ޝިޔާމް. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ އޮފީހުގަ މާލޭގަ. ދެން ޝިޔާމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އަޙްމަދު ޝިޔާމް. އަޅުގަނޑު މިވަގުތު މިހުންނަނީ ނާޒިމްގެ އޮފީހުގަ، ލޯ އޮފީހު. އިސްތިއުނާފު ރައްދުވާ ފަރާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުގެ ނަމަކީ އީމާން މުޙައްމަދު ރަޝީދު. އަދި އަޅުގަނޑާ އެއްކޮށް ދެން މި އިންނެވީ އީމާން ހާނީ. އަޅުމެން ދެމީހުން މިތިބީ އެޓާނީ ޖެނެރަލް އޮފީހުގަ. އަޅުމެން ތަމްސީލް މިކުރަނީ ދިވެހި ފުލުހުންގެ ހިދުމަތް. އާދެ، މި މައްސަލާގެ އަޑުއެހުމެއް ކުރިން ވެސް ބޭއްވިފަވޭ. އެދުވަހު އިސްތިއުނާފު ކުރައްވާ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތައް ހުށަހަޅުއްވާ ތަފްސީލުގަ ވާހަކަ ދައްކަވާފަ ވަނީ. ދެން އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވާހަކަ ދައްކަވަމުން ދަނިކޮށް އެދުވަހު ކަނޑައެޅިފައި ވަގުތު ހަމަވެގެން އަޅުގަނޑުމެން ޝަރީއަތް މެދުކަނޑާލަން ޖެހުނީ. އޭރު އިސްތިއުނާފު ރައްދުވި ފަރާތުން، ދައުލަތު ފަރާތުން ވާހަކަ ދައްކަވަމުން ދިޔައީ ތިންވަނަ ޕޮއިންޓާ ބެހޭގޮތުން. އެ 4 ޕޮއިންޓް، 3 ޕޮއިންޓް، 1.4 އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އޮތީ. 4 ޕޮއިންޓް، 3 ޕޮއިންޓް، 1.4. އެ ކަންކަން އެންމެ ފަހުން ފާހަގަކުރެއްވި ކަމަށް އަޅުގަނޑަށް ރެކޯޑްތަކުން ފާހަގަކުރެވިފަ ވަނީ. ދެން މި މައްސަލާގަ އެ ދުވަހު އަޑުއެހުން ނިމުނު ފަހުން އެޓާނީ ޖެނެރަލް އޮފީހު ފަރާތުން އޮތް ސިޓީއެއް ފޮނުވާފަ އެއީ ދަށު ކޯޓު ފާހަގަ ނުކުރާ ކަންކަމެއް ޝިހާމުގެ ފަރާތުން ފާހަގަ ކުރަމުންދާ ކަމަށް، އެކަމާ ގުޅޭ ގޮތުން ކަންތަކެއް ފާހަގަކޮށްފަ ސިޓީއެއް ފޮނުވާފަ އެބައި. މި އެކަމާ ބެހޭ ގޮތުން ފާހަގަކުރާ ކަމެއް އޮތަސް މި ޝަރީއަތު މަޖިލީހުގަ ފާހަގަ ކުރައްވާނެ. ދެން އެހެންވީމަ އެކަން ފާހަގަ ކުރެއްވީމަ ދެން އެ އަނެއް ފަރާތަށް ވެސް އެއާ ބެހޭ ގޮތުން އެއްޗެއް ވިދާޅުވާން ފުރުސަތު ލިބޭނެ. އެހެން ދައުލަތު ފަރާތުން ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން އީމާން މުޙައްމަދު ރަޝީދު. މި އަދި މަޑުކޮށްދެއްވައްޗޭ އިނގޭތޯ. އަޅުގަނޑު މި ޝަރީއަތު މަޖިލިސް ފެށުނީ ކަނޑައެޅިފައި ވަގުތަށްވުރެ ކުޑަ ތަންކޮޅެއް ފަސްވި ފަހުން. އެއީ މި ބެންޗުގެ ހިމެނިވަޑައިގަންނަވާ ފަނޑިޔާރަކު އެހެން ޝަރީއަތެއްގަ މި އިންނެވުމުގެ ސަބަބުން ކޮންމެސް ވަރަކަށް ލަސްވެގެން ދިޔައީ. 12 ޖަހާއިރަށް އަޅުގަނޑުމެން ނިންމާނަން. އެހެންވީމަ އެއަށް ސަމާލުވެގެން ދެ ފަރާތުން ވާހަކަ ކުރިއަށް ގެންދަވާނީ. 12 ޖަހާއިރަށް އަޅުގަނޑުމެން ޝަރީއަތް މެދު ކަނޑާލާނަން އަޑުއެހުން ނުނިމުނު ކަމުގަ ވިޔަސް. ކުރިއަށް ގެންދަވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ޚުލާސާ ގޮތެއްގަ މި ޖަވާބުގަ އަޅުމެން ހުށަހަޅާލާ ހުރި ހުށަހެޅުންތައް ދަންނަވާލާނަން. އެ ޖަވާބުގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަޅުމެން އެ ޖަވާބު ބަޔާންކޮށް، މި ބިނާކޮށްފަވާ އަސާސްތައް ބަޔާންކޮށްފަވާތީ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގެ އެންމެ ފަހުން ބޭއްވުނު އަޑުއެހުމުގަ އިސްތިއުނާފު ކުރާ ފަރާތުން ވަރަށް ގިނަ ވާހަކަފުޅު ދައްކަވާ. އަދި އެ ފަރާތުން މި ދެއްކި އެއްވާހަކަޔަކީ ދަށު ކޯޓަށް ދައުލަތުން މި ހެކިތައް ހުށަހަޅާފަ ނުވާ ކަމަށް. އަދި އެގޮތަށް އެ ހެކިތައް ހުށަހަޅާފަ ނުވާ ކަމަށް އެފަރާތުން އެގޮތަށް ފާހަގަކޮށްފަ ވަނީ ދަށު ކޯޓުގެ އެއްވެސް ވަރަކަށް މި އެ ކަންތައްތަކާ ބެހޭ ގޮތުން އެއްވެސް މިންވަރަކަށް ވާހަކަ ދެއްކުމެއް ނެތި. އަދި އޭގެ އިތުރުން އިސްތިއުނާފް ކުރި އިރުގަ އިސްތިއުނާފް ފޯމުގަ ވެސް އެއްވެސް މިންވަރަކަށް އެފަރާތުން ފާހަގަކޮށްފައެއް ނުވޭ ދަށު ކޯޓަށް ދައުލަތުން ހުށަހަޅާފަ ވަނީ ޑިސިޕްލިނަރީ ބޯޑުގެ އެ ފޯމު އެކަނި ކަމަށް، އަދި އެއާ ގުޅޭ ހެކިތައް ހުށަހަޅާފަ ނުވާ ކަމަށް އެފަރާތުން، އަދި އޭގެ ހުރި ބައެއް ކަންތައްތަކަށް، އަދި އެވާހަކަތައް ދައްކާފަ ވަނީ އޭގެ ހުރި ބައެއް ކަންތައްތަކަށް އިންކާރު ކުރުމެއް ނެތި. އިއްޒަތްތެރި ފަނޑިޔާރު، ފުރަތަމަ ކަމެއް ގޮތުން ދައުލަތުން މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ކަންތައްތަކާ ގުޅޭ ގޮތުން މި އެފަރާތުން ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑުމެން ވާނެ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ފާހަގަކުރެއްވި ފަދައިން މި ސިޓީއަކުން އެކަމާ ގުޅޭ ތަފްސީލްތައް ދީ 14 އޮކްޓޫބަރ 2021ގަ. އެ ސިޓީގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ވާނެ މައިގަނޑު ގޮތެއްގަ މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރްމީލާ ޝަރީފް އަދި ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުގަ އެ ގަޒިއްޔާގަ ބަޔާންކޮށްފަވާ ހަމަތަކަށް ބަލާއިރުގަ ދަށުކޯޓުގަ ނުދެކެވޭ ވާހަކައެއް ހައިކޯޓުގަ ނުދެކެވޭނެ ކަމަށް ފާހަގަކޮށް، އަދި އޭގެ އިތުރުން އެފަރާތުން ދަށުކޯޓުގަ ނުދެކެވޭ ވާހަކައެއް ހައިކޯޓުން ދައްކާ ކަމަށް ވާނަމަ، އަދި ފަނޑިޔާރުން އެކަންތައްތަކަށް ރިއާޔަތް ކުރާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެދެމޭ ދަށުކޯޓަށް އަޅުގަނޑުމެންނަށް ހުށަހެޅުމުގެ ފުރުސަތު މި ދެކެވުނު ވާހަކަތަކުގެ މައްޗަށް ބަލާފަ ހުށަހެޅުމުގެ އޮތް ފުރުސަތު. އެހެން ނަމަވެސް، ފަނޑިޔާރުން އެކަންތައްތަކަށް ރިއާޔަތް ކުރެއްވުމުގެ ސަބަބުން މި ހައިކޯޓަށް ހުށަހެޅުމުގެ މި ފުރުސަތު އަޅުމެންނަށް ލިބެން ޖެހޭނެ ކަމަށް. ދެން އެގޮތުން އެ އަސާސެއް ގޮތަށް އަޅުމެން އެ ސިޓީގަ ހަވާލާ ދީފަ ވާނެ މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ފިޝަރީޒް ކޮމްޕެނީ ލިމިޓެޑް އަދި ސީއެންސީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް މި 2016 ވަނަ އަހަރުގެ ސުޕްރީމް ކޯޓުގެ 18 ވަނަ ގަޒިއްޔާ. އެ ގަޒިއްޔާގެ ތިންވަނަ ޕެރެގްރާފް، 23 ވަނަ ޕެރެގްރާފްގެ ތިންވަނަ ނަންބަރުގަ އެގޮތަށް ބަޔާންކޮށްފަ ވާތީ އެކަންތައްތަކަށް ރިއާޔަތްކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ހުށަހަޅާފަ ވާނެ ޑިސިޕްލިނަރީ ބޯޑަށް ހުށަހެޅުނު ހުރިހާ ހެކިތަކެއް، ބަޔާންތަކެއް އަދި އޭގެ އިތުރު އެ ޑިސިޕްލިނަރީ ބޯޑުގެ މި ހަވާލާ ދެވުނު ރިޕޯޓްތަކުގެ ތަފްސީލްތައް ވެސް އަޅުގަނޑުމެން ވާނީ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހިއްސާކޮށްފަ. އެހެންވީމަ، ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އެ ހުށަހަޅަން ޖެހުނު އެއް ސަބަބެއް ކަމަށް އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ، މި އަޅު ކުރިން ފާހަގަ ކުރި ފަދައިން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މުޅިން އާ ވާހަކަތަކެއް އަދި އިސްތިއުނާފް ލިޔުމުން ހުށަހަޅާފަ އޮތް އޮތުމުގެ ބޭރުން ދައްކާފަވާތީ. އިއްޒަތްތެރި ފަނޑިޔާރު، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން 2021 ވަނަ އަހަރުގެ 110 ވަނަ ގަޒިއްޔާ، އެއީ 2021 އެސްސީ 110، އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް ވާސަސް ޕްރޮސެކިއުޓާ ޖެނެރަލް އޮފީސް. މި ގަޒިއްޔާގެ 67 ވަނަ ޕެރެގްރާފްގަ ބަޔާންކޮށްފަ އެބަވޭ، މި އިސްތިއުނާފީ މައްސަލައިގެ ޝަރީއަތުގެ އަޑުއެހުމުގެ އިސްތިއުނާފީ ފޯމުގެ އިސްތިއުނާފީ ނުކުތާތައް ހިމެނިފަ އިމުން ބޭރުވެ އިސްތިއުނާފް ކުރާ ފަރާތުން ވާހަކަ ދައްކާފަ ވާކަމަށް އެ ގަޒިއްޔާގެ. ނަމަވެސް މިކަންކަމަށް އެ ރައުޔުގަ މި ފަނޑިޔާރު ބުރަދަން ދެއްވާފަ ނުވާކަމަށް. އެއީ ސަބަބެއްގޮތުގަ ބަޔާންކޮށްފަވަނީ އިސްތިއުނާފީ ނުކުތާތައް ލިޔުމުން ހުށަހެޅުމުގެ ބޭނުމަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެ ނުކުތާތަކުގެ ތަރަހައިން ބޭރުނުވެ ވާހަކަ ދެއްކުމާ ހުށަހެޅުންތައް ހުށަހެޅުމުގެ ފުރުސަތު ދިނުން. އަދި އެ ނުކުތާތަކުގެ ބޭރުން ވާހަކަ ދައްކާނަމަ އިސްތިއުނާފީ އިންތަކާ މިންތައް ނުހިފެހެއްޓޭނެ. އެހެން އަދި އަޅުގަނޑުމެން އުސޫލީ ގޮތުން ހައިކޯޓުން މައްސަލަ ބަލާނީ ދަށުކޯޓުގެ ހުށަހެޅި ހެކިތަކާ ދިފާއުތަކަކީ އަސާސް ކަމުގަ ބަލައިގެން. ދެން އަދި އިސްތިއުނާފީ ނުކުތާތަކުގެ މައްޗަށް ބަލައިގެން. ދެން އޭގެ އިތުރު ވާހަކަތަކެއް އެފަރާތުން ދައްކަވާ ފާހަގަކުރައްވާފަ އޮތިއްޔާ އެކަންކަން ތިފަރާތު ވާހަކަ ފާހަގަކުރެއްވީމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެންވީމަ، މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނިންމާފަ ހުރި ނިންމުންތައް ހަމަ ހައިކޯޓުގެ ސަމާލުކަމަށްޓަކާ ގެނައުމުގެ ބޭނުމުގަ އެ ވާހަކަތައް އަޅު ހިއްސާކޮށްލީ. އަޅުގަނޑު އިސްތިއުނާފީ ނުކުތާތަކާގެން ކުރިއަށް ދާނަން. މި ކުރީގެ އަޑުއެހުމުގަ ދެ ނުކުތާއެއް ހުށަހެޅިފަ ވާތީ، ތިންވަނަ ނުކުތާގެ މި ފެށިގެން އަޅުގަނޑު ކުރިއަށް ދާނެ. އެގޮތުން ތިންވަނަ ނުކުތާގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަވަނީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ދަށުކޯޓަށް ހުށަހެޅި ބަޔާންތަކަށާ މައްސަލަ ނިންމުމުގައި ރިއާޔަތްކޮށްފަ ނުވުމާ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހެޅި ހެކިންގެ ބަހެއް ޝަރީއަތުން ހޯދުމަކާ ނުލާ ހަމައެކަނި ދައުވާ ލިބޭ މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ބަހުގެ މައްޗަށް ރިއާޔަތްކޮށް ނިންމާފަ ވާކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގެ ދަށުކޯޓަށް ހުށަހެޅުނު ހުރިހާ ހެކިތަކަށާ ހުރިހާ ކަންތައްތަކުގެ މައްޗަށް ރިއާޔަތް ކުރެވިފައި. އެފަރާތުން ހުށަހަޅާފަ މިވަނީ އެ ފޮޓޯއަކާ އަދި އޭގެ އިތުރުން މި ޝަފަހީ ހެކިންތަކެއް. ދެން އޭގެ އިތުރުން އެފަރާތް މޯލްޑިވްސް ޕޮލިސް ސާވިސްގަ އުޅުނު ކަމަށް ބުނާ ލިޔުމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ދެބަސްވުމެއް ނެތް މީގަ އިސްތިއުނާފް ކުރާ ފަރާތް މޯލްޑިވްސް ޕޮލިސް ސާވިސްގަ ހުރުމުން. ދެން އެފަރާތުން މި ހުށަހަޅަނީ މީހެއްގެ ފޮޓޯއެއް. ދެން އޭގެ އިތުރުން ދެން ޝަފަހީ ހެކިން އެފަރާތުން މި ހުށަހަޅާ އެއް ބޭނުމެއް ގޮތުގަ އެފަރާތުން މި ފާހަގަކޮށްފަވަނީ މި ދައުލަތުން ހުށަހަޅާފަވާ މި މައްސަލާގެ ތެރޭގަ ފާހަގަކޮށްފަވާ މި އެބަވޭ އެފަރާތުން މި މިސް ރަވިރާން ކިޔާ ބޭފުޅަކާ ގުޅުންތަކެއް އޮތީމަ އެކަންތައްތަކެއް ފާހަގަކޮށްފަވާނެ. ދެން އެފަރާތުން މި ފާހަގަކުރަނީ އެފަރާތުން އަޚުލާގީ ކުށްތަކެއް ނުކުރާ ކަމަށް، އަދި އެފަރާތުން ރިސޯޓްތަކަށް ނުދާ ކަމަށް، އަދި މި އެކި ފަރާތްތައް ގޮވައިގެން މި ރޫމްތަކަށާ އަދި އެކި ތަންތަނަށް މި ނުދާކަން އެކަންތައްތައް ސާބިތު ކުރަން. އެހެންވީމަ އެކަމަކު ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތުގެ މައްޗަށް ހުށަހެޅިފަ މިވަނީ ޑިސިޕްލިނަރީ އިދާރީ ކުށެއް. އެ ހެކިތައް ދައުލަތުން ވަނީ ހުށަހަޅާފަ، ކިތާބީ ހެކިތައް ހުށަހަޅާފަ އެބަވޭ. މި އެފަރާތުން މި ދައުލަތުގެ ވަސީލަތްތައް ނަހަމަ ގޮތުގަ ބޭނުންކޮށްފަ ހުރިކަން އެނގޭނެ ގޮތަށް ދަތުރު ރިޕޯޓްތަކެއް އެބަ ހުރި. އެ ދަތުރު ރިޕޯޓްތަކެއް އެބަވޭ ލޯންޗު ބޭނުންކޮށްގެން ރިސޯޓްތަކަށާ އަދި އެހެން ތަންތަނަށް މި ދާކަން. އެ ބަޔާންތައް އެބަވޭ. އަދި އޭގެ އިތުރުން މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް މި ނޯތް ޑިވިޝަންއަށް ހުށަހަޅާ މަސްތުވާތަކެތީގެ މައްސަލަތަކުގެ އެ މައްސަލައެއް ހުށަހެޅީމަ އޭގެ ރައްދުވާ ފަރާތަށް މޯލްޑިވްސް ޕޮލިސް ސާވިސްއިން އެކަން ތަހުގީގު ކުރުމުގެ ކުރިން އެނގިފަވާ ކަން ބަޔާންތަކުން މި ތަނުގެ މަސައްކަތް ކުރި ޕޮލިސް ބޭފުޅުން ބަޔާންތައް ދީފައި، ބަޔާންތަކުން އެބަ އެނގެން އެބަ. އެހެން މި ހުރިހާ ކަންތައްތަކެއް ލިޔެކިޔުމުން އޮތް އިރުގަ ޝަފަހީ ހެކިން އަދި ހުށަހެޅި މި ބަޔާންތައް މި ނުނެގި ކަމުގައި ވީ ނަމަވެސް، މި މައްސަލައިން އަސަރު ކުރާނެ މި ހާލަތެއް ނެތްކަން ފާހަގަކުރަން. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަވާލާ ދީފަ ވާނެ މި މައްސަލާގެ މި ރީޑިއަމް ސާވިސް ގަޒިއްޔާ، ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓު ގަޒިއްޔާގެ ބަޔާންކޮށްފައިވާ އުސޫލުތަކަށް ވެސް. ދެން އޭގެ އިތުރުން އެފަރާތުން އިސްތިއުނާފީ މި ފޯމުގެ ހަތަރުވަނަ ނުކުތާގަ ފާހަގަކޮށްފަ މިވަނީ، އިޖުރާއީ އަދުލުވެރިކަމާ މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމްވެފައި ނުވާ ކަމަށް ފާޅުކަން ބޮޑުކޮށް އެނގެން އޮތް ހާލަތެއްގަ އިޖުރާއީ އަދުލުވެރިކަމާ މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމްވެފައިވާ ކަމަށް ބުނެ ޝަރީއަތުން މައްސަލަ ނިންމާފައިވާ. އިއްޒަތްތެރި ފަނޑިޔާރު، ޝަރީއަތަށް މި މައްސަލަ މި ހުށަހެޅުނީ އެފަރާތް ވަޒީފާއިން ވަކިކުރީ. ވަޒީފާއިން ވަކިކުރީމަ ދަށު ކޯޓަށް އެ މައްސަލަ މައުޟޫޢީ ގޮތުން އަދި އިޖުރާއީ ގޮތުން ހުރި ކަންތައްތަކެއް ބަލާ ގޮތެއް ނިންމާފަ މިވަނީ. އެހެންނަމަވެސް ހަމަ އެ ހުކުމުގަ މި ހުރި ގޯހަކީ ކޮބާކަން ބަޔާންކޮށްދިނުމެއް ނެތި ހަމަ އެ ދަށު ކޯޓަށް ހުށަހެޅުނު ހުރިހާ ކަމެއް އެފަރާތުން މައިގަނޑު ގޮތެއްގަ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ވެސް ހުށަހަޅާފަ ވާނެ. އެގޮތުން މި ދައުލަތުން ފާހަގަކޮށްފަ ވާނެ މި ޖަވާބުގަ ވެސް ސިވިލް ކޯޓުގެ މި ފާހަގަކުރެވޭ ނުކުތާތައް ތިންވަނަ ނަންބަރުގެ ޅަވިޔަނީގަ މައުޟޫޢީ އަދުލުވެރިކަން ދަށު ކޯޓުން ފާހަގަކޮށްފަވާ ގޮތް ވަރަށް ތަފްސީލްކޮށް ކިޔާދީފަ ވާކަން. އަދި އެ ގޯސްވާ އެއްވެސް ސަބަބެއް އެފަރާތުން މި ބަޔާންކޮށްފައެއް ނުވޭ. ދެން މީގެ އިތުރުން އެފަރާތުން މި ފާހަގަކުރަނީ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމްކޮށްފަ ނުވާ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހުށަހަޅާފަ ވާނެ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ކުރުމަށްޓަކާ އެފަރާތަށް ޑިސިޕްލިނަރީ ބޯޑުގެ ބައިވެރިވުމުގެ ފުރުސަތު ދީފަވާ ކަމުގެ ލިޔެކިޔުންތަކެއް ވެސް. އެހެންވެ ހުރިހާ ކަންތައްތަކަށް ބަލާފަ ހަގީގަތުގަ މި އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފަ މިވަނީ ފުލުހުންގެ ވަޒީފާ ބެހޭ ގަވާއިދާ އަދި ޑިސިޕްލިނަރީ އިދާރީ ކުށްތަކާ އެ ކުށްތަކަށް އަދަބު ދިނުމާ ބެހޭ ގަވާއިދުގެ މި ބަޔާންކޮށްފައިވާ ހަމަތަކާ އުސޫލުތަކުގެ މަތިންކަން ފާހަގަކޮށްލަން. އަދި މީގެ އިތުރުން މި އެއްކަމެއް ފާހަގަކޮށްލާނަން، މި ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތް މުޅި އިސްތިއުނާފް ބިނާކޮށްފަ އޮތް އެއް އަސާސަކީ މުޅި އިސްތިއުނާފީ ހަތަރު ނުކުތާތަކަށް ބަލާއިރުގަ އެފަރާތުން މި ފާހަގަކުރަނީ މި ޖިނާއީ ތުހުމަތެއްގެ މި ގޮތުގައި މި އިންވެސްޓިގޭޓް ކޮށްފަ އަދި އެފަރާތުން ވަކިކޮށްފަ މިވަނީ ފުލުހުންގެ ވަޒީފާ ބެހޭ ގަވާއިދުގެ 24 ވަނަ މާއްދާގެ ހ. އެ 24 ވަނަ މާއްދާގެ ހ ގަ އިއްޒަތްތެރި ފަނޑިޔާރު މި ފާހަގަކޮށްފަ މި ވަނީ ޖިނާއީ ކުށެއް ސާބިތުވެގެން ހުކުމް ކުރުން. އެހެންނަމަވެސް މި އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފަ މިވަނީ ޑިސިޕްލިނަރީ ކުށެއްގެ ތުހުމަތުގަ އެ ކުށް ތަހުގީގު ކުރުމަށްފަހު އެ ފަރާތަށް މި ޖަވާބުދާރީވުމުގެ ފުރުސަތު ދިނުމަށްފަހުގަ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް އެ ފަރާތް މުޅި އިސްތިއުނާފް ބިނާކޮށްފަ މިވަނީ ޖިނާއީ ތުހުމަތެއްގެ ސަބަބުން އެ ފަރާތް ވަޒީފާއިން 24 ވަނަ މާއްދާގެ ހ ގެ ދަށުން ވަކިކޮށްފަ ވާކަމަށް ދެކިގެން އެކަންތައްތައް. އެހެންނަމަވެސް މި ދަށުކޯޓުގެ ރިޕޯޓު މުޅިން އެއްކޮށް ބައްލަވާލެއްވީމަ ހަމަ މި ދަށުކޯޓުން ވެސް ނިންމާފައިވަނީ ވަޒީފާ ވަކިކޮށްފަ ވަނީ 24 ވަނަ މާއްދާގެ ށަވިޔަނީގެ އެއީ ފުލުހުން ކުރި ތަހުގީގަކުން ތަހުލީލަކުން ފާހަގަވި ކަންތައްތަކަށް ބަލާފަ އިސްތިއުނާފް ކުރާ ފަރާތް އިތުރަށް މޯލްޑިވްސް ޕޮލިސް ސާވިސްގަ ބަހައްޓައިފި ކަމަށް ވާނަމަ، އޭގެއިން މި އިންސްޓިޓިއުޝަނަށް ވެސް އަސަރު ކުރާނެ ކަމަށް ފާހަގަވާތީ. އެހެންވީމަ މިކަންތައްތަކަށް ބަލާފަ ދައުލަތުން މި ފާހަގަކުރަނީ މި ދިވެހިރާއްޖޭ ސިވިލް ކޯޓުން މި ނިންމާފަވާ މި ހުކުމަށް ބަދަލު ގެންނަން ޖެހޭނެ ތަނެއް ނެތްކަމަށް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރެއްވި ފަރާތަށް ފުރުސަތު އަރުވަން. މި ކުރީދުވަހު ވަރަށް ތަފްސީލްކޮށް ވާހަކަ ދައްކަވާފަ ތި އެހެންވެ ވީހާވެސް ޚުލާސާކޮށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއް މިއެރުވީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އަޙްމަދު ނާޒިމް. އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދެންމެ ދައުލަތުގެ ފަރާތުން ވެސް އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ މައިގަނޑު އަސާސަކީ ދަށު ކޯޓުގަވެސް މި ޖިނާއީ ކުށެއްގެ މައްޗަށް ތުހުމަތު ކުރެވި، ޖިނާއީ ތަހުގީގެއް ކުރެވިފަ، އަޅުގަނޑުގެ މުވައްކިލު ވަޒީފާއިން ވަކިކޮށްފަ ވަނީ އެ ކުށުގެ އަޚުލާގީ ކުށަކަށް ހަދާފަ އޭގެ ދަށުންނޭ. އެހެނެއް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަމޭ އެގޮތަށް ކަންތައް ކުރެވޭނެ ކަމަކަށް. ޖިނާއީ ކުށެއްގެ ތުހުމަތު ކުރެވިފަ އެ ކުށަށް އަޅުގަނޑުގެ މުވައްކިލު ސާބިތު ނުވާހާ ހިނދަކު އޭގެ މައްޗަށް ބިނާކޮށެއް އޭނަ ވައްކެއް ނުކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެން ބަޔާންކޮށްފަ ވާނެ. މި އެހެންކަމުން އަޅުގަނޑުމެން މި ބުނަނީ، މި ހެކިތައް ހުށައެޅިފަ ވަނީ، ހެކިވެރިން އަޅުގަނޑުމެން ހުށައަޅާފަ ވަނީ، މިކަމުގަ ޖިނާއީ ކުށެއްގެ ތަހުގީގު ކުރިކަން ސާބިތު ކޮށްދިނުމަށްޓަކާ އެމީހުން ގެނެސް އެ ވާހަކަ ދެއްކުމަށް. އެހެންކަމުގަ ވާނަމަ އެމީހުން ނުގެނެސް ހަމައެކަނި ފުލުހުންގެ ރިޕޯޓެއްގަ އޮތް އެއްޗަކަށް ބަލާފަ، މި ޝަރީއަތް ކުރެވިފަ، ދަށު ކޯޓުން ގޮތެއް ނިންމާފަ ވާކަމަށް އަޅުގަނޑުމެން މި ބުނަނީ. އެ ހެކިވެރިން ގެނައި ނަމަ، އިނގޭނެ މީ އަޅުގަނޑުގެ މުވައްކިލުގެ މައްޗަށް ކުރި ޖިނާއީ ތަހުގީގެއްކަން. އެ ތަހުގީގަށް ފަހު އޭނާޔަށް މި ޖިނާއީ ދައުވާއެއް ނުކޮށް، އަދި އެ ތަހުގީގު މައްޗަށް ބިނާކޮށް، އޭނަ ވަކިކޮށްފަ ވަނީ. އެހެންކަމުން އެއީ އިޖްރާއީ ގޮތުން ޚިލާފު ކަމެއްކަމަށް އަޅުގަނޑުމެން މި ބުނަނީ. ދެން އަނެއްކަމަކަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދައުލަތުގެ ފަރާތުން އެ ވިދާޅުވާހެން، މި 2016 އެސްސީއޭ 18 ވަނަ ގަޒިއްޔާ، އެއީ މިފްކޯގެ ގަޒިއްޔާގެ ދަށުން އިތުރު ހެކިތަކެއް ހައިކޯޓަށް ހުށަހަޅާފަވޭ. އެހެން އެ ހެކިތައް ބަލާގަންނަ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ މުވައްކިލު ދެއްކި އިތުރު ވާހަކަތައް ވެސް، ކުރީ ދުވަހު ދެއްކި އިތުރު ވާހަކަތައް ވެސް މީގެ ތެރޭގަ ބަލާގަނެވޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ދެން ޚުލާސާކޮށް އަޅުގަނޑުމެން އެދޭ ގޮތަކީ، ހަމަ ކުރީގަސް ދެންނެވި ފަދައިން ދަށު ކޯޓުގެ މައްސަލަ ބާތިލް ކުރައްވާ، އަޅުގަނޑުމެން އެދިފައިވާ ގޮތަށް މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމް ކޮށްފަ ނުވާތީ އެ ހުކުމް ބާތިލްކޮށް، ވަޒީފާގެ މުއްދަތާ ގުޅުވާދިނުމާއެކު، ގެއްލުމުގެ ބަދަލު ގޮތުގަ މުސާރަ އިނާޔަތްތައް ނަގާދިނުމަށް، އެއީ އަޅުގަނޑުމެން އެދޭ ގޮތަކީ. ދެން އަޅުގަނޑުގެ މުވައްކިލް އިތުރު އެއްޗެއް ވިދާޅުވޭ. ވިދާޅުވޭ، އެންމެ ރަނގަޅު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަސްލު ކުރީ ދުވަހުގަވެސް ހަމަ ވަރަށް ތަފްސީލުކޮށް، މިކޮޅުން ހުށަހެޅި ހުށަހެޅުންތަކަށް އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު އިތުރު ވާހަކަތަކެއް އަޅުގަނޑު ފާހަގަކުރި ހަގީގަތުގަ މައްސަލާގެ ބެކްގްރައުންޑް އަޅުގަނޑު ކިޔާލަދިނުމަށް ބޭނުން. އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ އޭރުގަވެސް އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ވަޒީފާއިން ވަކިކުރި ނޫނީ ވަޒީފާއިން ވަކިކުރުމުގަ ވަރަށް ބައިވަރު ގޯސްތަކެއް ނޫނީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހިމެނިފަވޭ. އޭގެ ތެރޭގަ ހަމަ އެބޭފުޅުން ހެކީގެ ގޮތުގަ ނޫނީ އެކި ގޮތްގޮތަށް އެ ފާހަގަކުރައްވާ ކަންތައްތަކުގަ އަޅުގަނޑަކީ ކޮމާންޑަރެއްގެ ގޮތުގަ ހައިސިއްޔަތުން މަސައްކަތް ކުރި މީހެއް. އަޅުގަނޑު ދަށުން މަސައްކަތް ކުރާ އެންމެ އާދައިގެ ގްރައުންޑް ލެވެލްގަ ނޫނީ އެތާ އާންމު މަގުމަތީގަ އެހެން ހަރަކާތްތެރިވާ މީހެއް ނޫން ކަންނޭނގެ އަޅުގަނޑާ ބެހޭ ގޮތުން، އަނެއް އިދިކޮޅަށް ނޫނީ އަޅުގަނޑު ވަޒީފާއިން ވަކިކުރުން ނޫނީ ޑިސިޕްލިން މައްސަލައެއްގަ ނޫނީ އަޅުގަނޑު މަސްތުވާތަކެތި މައްސަލަތަކުގެ މައުލޫމާތު ދޭ ކަމަށް މިގޮތަށް ފާހަގަކުރަންޖެހޭ. ފުލުހުންގެ ސީނިއާ ލެވެލްގަ ނޫނީ ފުލުހުންގެ އެކި ގޮތްގޮތަށް އެކަހަލަ ކަންތައްތައް ބެލޭނެ އުސޫލުތައް ކަނޑައެޅިފަ ވާނެ. އެ އުސޫލުތަކުގެ ތެރެއިން އަޅުގަނޑާ މެދު އެކަހަލަ އެއްވެސް ޝައްކެއް ކުރެވިގެން ނޫނީ ތުހުމަތެއް ކުރެވިގެން އެއްވެސް ވަރަކަށް އޭގެ ކުރިން އަޅުގަނޑާ ދޭތެރޭ ފިޔަވަޅެއް އެޅިފަކާއެއް ނެތް. އޭގެ އިތުރުން އަޅުގަނޑަށް އެއްވެސް ލެވެލްއަކުން އެކަހަލަ ތުހުމަތެއް ވެސް ކުރެވިފަކާއެއް ނެތް. ހަމަ އެތަނުގެ ގްރައުންޑް ލެވެލްގަ މަސައްކަތް ކުރާ ކުއްޖެއް އަޅުގަނޑާ އިދިކޮޅަށް ދިން ބަޔާނެއް ހުށަހެޅުމަށްފަހު އެ ބޮޑު ރިޕޯޓެއްގެ ގޮތުގަ އަޅުގަނޑު މަސްތުވާތަކެތި މައްސަލަތަކުގަ ބައިވެރިވާ ކަމަށް ނުވަތަ އަޅުގަނޑަކީ މަސްތުވާތަކެތި މައްސަލަތަކުގެ މައުލޫމާތު އެހެން ފަރާތްތަކަށް ހިއްސާކުރާ ބައެއްގެ ގޮތުގަ އެގޮތަށް ކަނޑަ ނޭޅޭނެ. އެއީކީ އެގޮތަށް އެކަން ކުރެވޭނެސް ކަމެއް ނޫން. އަޅުގަނޑު ދުވަހަކުވެސް އަޅުގަނޑު ވަޒީފާ އަދާކޮށްފަވާނެ ތެދުވެރިކަމާއެކީގަ އަޅުގަނޑަކީ ދުވަހަކުވެސް ޑިސިޕްލިން ނޫނީ އެއްވެސް އެފަދަ މައްސަލައެއް ފާހަގަކުރެވިގެން ނަސޭހަތެއް އިންޒާރެއް އެކަހަލަ އެއްވެސް ކަމެއް ފާހަގަކޮށްފަވާ ފަރާތެއް ނޫން. އެހެންވީމަ، މިހާރު އެ ފާހަގަކުރާ ކަންތައްތަކުގަ އެހެރި ކަންތައްތަކަކީ ހަގީގަތުގަ ވަކި ގޮތަކަށް އުފެދިގެން އަޅުގަނޑު ވަޒީފާއިން ވަކިކުރުމަށްޓަކާ ނުވަތަ ވަކި ނުފޫޒެއްގެ ދަށުން އަޅުގަނޑު ވަޒީފާއިން ވަކިކުރުމަށްޓަކާ އުފެދިގެން އައިސްފަވާ ކަންތައްތަކެއްކަން އަޅުގަނޑު ފާހަގަކޮށްދޭން ބޭނުން. އެ ކަންތައްތަކަށް ހެކިދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ހުރި ކަންކަން ފާހަގަކޮށްފަ ވާނީ ވެސް. ނިމުނީތޯ؟ ޝުކުރިއްޔާ. އެހެންވީމަ އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ޚުލާސާކޮށް އެއްޗެއް ވިދާޅުވުމުގެ ފުރުސަތު މިއަރުވަނީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަގެ މި ހުއްދަ އިސްތިއުނާފު ކުރާ ފަރާތުން މި މެދު ޑިސިޕްލިނަރީ ބޯޑަށް ހުށަހެޅުނު މައްސަލަޔަކީ، އިންސްޕެކްޓާ އޮފް ޕޮލިސް އަޙްމަދު ޝިޔާމް ނޯތް ސެންޓްރަލް ޕޮލިސް ޑިވިޝަންގެ ކޮމާންޑަރެއް ގޮތުގައި ހުރެ މަގާމާ ނުފޫޒު ބޭނުންކޮށްގެން ގާނޫނާ ގަވާއިދާ ހިލާފު އަމަލުތަކެއް ކޮށްފަވާ ކަމަށް، ދެން ތައިލެންޑް ރައްޔިތެއް ކަމުގައިވާ މިސިސް ރަވިރާން އަންނާ އެކު ގުޅުންތަކެއް ހިންގާ، މިސިސް ރަވިރާން ބަލިވެ އިނުމުން އޭނާ ލައްވާ އެބޯޝަން ހަދާ އަދި މަކަރާ ހީލަތުން މިސިސް ރަވިރާން އަތުން ފައިސާތަކެއް ހޯދާ އަދި ބަޔަކު މީހުން ގޮވައިގެން ގޮސް މިސް ރަވިރާން ދިރިއުޅޭ ގެޔަށް ހުއްދަ ނެތި ގަދަކަމުން ވަދެ އެ ތަންތަނުގަ އޭނާ ރަހީނުކޮށް އޭނާ މެދު މާރާމާރީ ހިންގުމަށް ތުހުމަތު ކުރެވޭ މައްސަލަ. އެހެންވީމަ އެފަރާތާ މެދު އެތަކެއް މައްސަލަތަކެއް، އެތައް ތުހުމަތުތަކެއް ކުރެވިފައި އެބަވޭ. އޭގެ އޭގެ އެއްކަމަކީ އެފަރާތް މަގާމުގެ ނުފޫޒު ބޭނުން ކުރުން. އަޅުމެން ޖަވާބުގަ ވެސް ފާހަގަކޮށްފަވާނެ، ލިޔެކިޔުންތަކުން ފެންނަން އޮންނާނެ. މި އެފަރާތުން މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ މި ލޯންޗް މި ބޭނުންކޮށްގެން ރިސޯޓްތަކަށާ އަދި އެހެން ތަންތަނަށް މިސިސް ރަވިރާން މި ކިޔާ ބޭފުޅަކު ގޮވައިގެން ގޮސް ދަތުރުތައް ކޮށްފަވާ ކަމަށް އަދި އެފަރާތާ ބައްދަލު ކުރުމަށްޓަކާ ވެސް އެތައް ކަންތައް ކޮށްފަވާކަން. އަދި އޭގެ އިތުރުން އެފަރާތް ގަދަކަމުން މިސިސް ރަވިރާން އުޅޭ ގެޔަށް ވަދެ މާރާމާރީ ހިންގާފަވާ ކަމަށް އެކަމާ ގުޅޭ ލިޔެކިޔުންތަކެއް ވެސް ހުށަހަޅާފަ ހުރެ މި ހުންނާނެ. އަދި މި އޭގެ އިތުރުން އެފަރާތުން މި މިސިސް ރަވިރާންއާ އެއްކޮށް މި ކުރެވުނު މުއާމަލާތްތަކުގެ މި ތަފްސީލްތައް ވެސް ހުންނާނެ. އަދި އެފަރާތުގެ މި ފޯނާ ލެޕްޓޮޕްތަކުން ފެނިފަވާ މި ފޮޓޯތަކާ އަދި އެނޫން ވެސް ލިޔެކިޔުންތައް ވެސް ހުށަހެޅިފަވާ. އެހެން ހަގީގަތުގަ ވަރަށް ސީރިއަސް ތުހުމަތުތަކެއް އިސްތިއުނާފް ކުރާ ފަރާތާ މެދު ތުހުމަތު ކުރެވި މޯލްޑިވްސް ޕޮލިސް ސާވިސް ބަލާފަ މި އެންމެ ތުހުމަތެއް ނޫން. އެހެންވެ މި ހުރިހާ ތުހުމަތުތަކަކާ ގުޅޭ ގޮތުން 16 މި ފަރާތެއްގެ ބަޔާން ނަގާ އަދި އޭގެ އިތުރުން ރިޕޯޓްތަކެއް ތައްޔާރުކޮށް، މި އެ ރިޕޯޓްތަކުގެ މައްޗަށް ބިނާކޮށް އެ ފަރާތުން މި މެދު ފިޔަވަޅު އަޅާފަ މިވަނީ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި އިސްތިއުނާފް ކުރާ ފަރާތާ މެދު މި ތުހުމަތު ކުރެވުނު ކުށަކީ ހަގީގަތުގެ ޖިނާއީ ތުހުމަތެއް ނޫން. ޑިސިޕްލިނަރީ ބޯޑުން ބެލި. ޑިސިޕްލިނަރީ ބޯޑުން ބެލީ ކޯޑް އޮފް ކޮންޑަކްޓާ އެފަރާތުން ހިލާފްވެފަވާތީ އެ ކުށް. އެހެންވީމަ ޑިސިޕްލިނަރީ ބޯޑުން އެ ބެލި ކުށަކީ ޖިނާއީ ކުށެއް ކަމަކަށް ވާކަށެއް ނުޖެހޭ. ޖިނާއީ ކުށެއްގެ އެލިމެންޓްސްތަކެއް ހިމެނޭ. އެހެން ނަމަވެސް އޭގެ ތެރޭގަ ހިމެނޭ މި ޑިސިޕްލިނަރީ އަދި އިދާރީ ކުށްތަކާ މި އެ ކުށްތައް މި ތަހުގީގު ކުރުމުގެ ބާރު ޑިސިޕްލިން ބޯޑަށް ލިބިފަވޭ. އެހެންވީމަ ޑިސިޕްލިން ބޯޑުން މައްސަލަ ބަލާފަ ފިޔަވަޅު އަޅާފަވެސް މިއޮންނަނީ ފުލުހުންގެ ވަޒީފާ ބެހޭ ގަވާއިދުގެ 24 ވަނަ މާއްދާގެ ށަވިޔަނީގެ. އެ މާއްދާގެ ބަޔާން މިކުރަނީ ފުލުހުން ކުރާ ތަހުގީގަކުން ތަހުލީލަކުން ފާހަގަވާ ކަމެއްގެ މައްޗަށް ބަލާފަ އިތުރަށް އެ ފަރާތެއް ވަޒީފާގެ ބެހެއްޓުމަކީ މި ރައްޔިތުން ކުރާ އިތުބާރާ އަދި އޭގެ އިތުރުން ފުލުހުންގެ މުއައްސަސާ ވެސް އޭގެ ސަބަބުން ނުރަނގަޅު އަސަރުތަކެއް ކޮށްފާނެ ކަމެއް ކަމަށް ފާހަގަ ކުރެވޭ ކަމަށް ވާނަމަ، އެ ފަރާތް މި ޑިސިޕްލިނަރީ އަދި އިދާރީ ކުށްތަކާ އެ ކުށްތަކަށް އަދަބު ދިނުމާ ބެހޭ ގަވާއިދުގެ 8 ވަނަ މާއްދާގެ މި ކާފުގެ ދަށުން އެ ފަރާތް ވަޒީފާއިން ވަކިކުރެވިދާނެ ކަމަށް. އެހެން މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ ހަގީގަތުގަ މި އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކޮށްފަ މިވަނީ ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިންކަން ދައުލަތުން ފާހަގަކޮށް، އަދި އޭގެ އިތުރުން ސިވިލް ކޯޓުން މި މައްސަލަ ނިންމަވާފަ ވާއިރުގަ ރިއާޔަތްކޮށްފަ ވާ މި ލިޔެކިޔުންތަކާ އަދި އޭގެ އިތުރުން މި ގާނޫނީ އުސޫލުތަކަކީ ރަނގަޅު އުސޫލުތަކެއްކަން ދައުލަތުން ފާހަގަކުރަން. އެހެންވީމަ ސިވިލް ކޯޓުގެ އެ ގަޒިއްޔާއަށް ބަދަލެއް ގެންނަން ޖެހޭނެ ގާނޫނީ އަދި ޝަރުއީ ހަމައެއް ވެސް ނެތްކަން ދައުލަތުން ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، އެހެންވީމަ މި އިތުރު ކަމެއް ފާހަގަކުރަން ނެތިއްޔާ އަޅުގަނޑު މައްސަލައިގެ އަޑުއެހުން ހިސާބު މި ނިންމާލަނީ. މައްސަލަ ދިރާސާ ކުރުމުގެ ތެރޭގަ އިތުރު ކަމެއް ސާފުކުރަން ނެތްނަމަ އިރާދަކުރެއްވިއްޔާ ދެން މައްސަލައިގެ ޝަރީއަތު މަޖިލިސް ބާއްވާނީ މައްސަލަ ނިންމުމަށްޓަކާ. މައްސަލައިގެ އަޑުއެހުން ނިމުނީ. އަދި މިއަދުގެ ޝަރީއަތު މަޖިލިސް ނިމުނީ.